సాధారణంగా దగ్గు 2 రోజులకు మించి ఉంటే వెంటనే ఏదో ఒక టాబ్లెట్ లేదా సిరప్ వేసుకుంటాం. అయితే నెలల తరబడి ఉంటే వెంటనే వైద్యులను సంప్రదించి సంబంధిత పరీక్షలు నిర్వహించుకుంటాం. అదే ఏళ్ల తరబడి దగ్గుంటే ఖచ్చితంగా ఏదో తీవ్రమైన వ్యాధితో బాధపడుతున్నట్లే అర్థం చేసుకోవాలి. ఇలాగే ఓ వ్యక్తి ఏకంగా 2 ఏళ్లుగా తీవ్రమైన దగ్గుతో బాధపడ్డాడు. తీరా వైద్య పరీక్షలు నిర్వహించిన తర్వాత అసలు విషయం తెలిసి అవాక్కయ్యారు. ఇంతకీ ఏమైందో తెలియాలంటే ఈ స్టోరీలోకి వెళ్లాల్సిందే. తూర్పు చైనీస్ ప్రావిన్స్ జెజెయాంగ్కు చెందిన 54 ఏళ్ల వ్యక్తి గత 2 ఏళ్లుగా దగ్గుతో బాధపడ్డాడు. ఎన్ని ఆసుపత్రులు తిరిగినా, ఎన్ని రకాల మందులు, సిరప్లు వేసుకున్నా దగ్గు మాత్రం ఎంతకి తగ్గలేదు. దీంతో గత నెల జూన్లో జేజియాంగ్ హాస్పిటల్ వైద్యులు స్కాన్ చేయాలని సూచించారు. స్కాన్ చేసి చూడగా అతని ఊపిరితిత్తులలో 1 సెంటీమీటర్ ఉన్న కణితి ఒకటి కనిపించింది. దీంతో అది న్యూమోనియా లేదా క్యాన్సర్ కణితిగా భావించారు. ఇది ఖచ్చితంగా క్యాన్సరే అని ఫిక్స్ అయ్యారు. తర్వాత వైద్యులు ఆ కణితిని కొంత తీసి క్యాన్సర్ నిర్ధారణ పరీక్ష చేశారు. అయితే అక్కడే అసలు విషయం బయటపడింది. నిజానికి అది కణితి కాదని తేలడంతో ఊపిరి పీల్చుకున్నారు. ఇంతకీ ఊపిరితిత్తులలో ఉంది ఏంటనగా సందేహం. ఊపిరితిత్తులలో ఒక మిర్చి ముక్క ఇరుక్కపోయినట్లు గుర్తించిన వైద్యులు ఒక్కసారిగా షాక్ అయ్యారు. 2 ఏళ్లుగా అతని ఊపిరితిత్తులలో మిర్చి ముక్క అలాగే ఉండిపోయింది. 2 ఏళ్ల కనీసం భోజనం చేసిన నాటి నుంచి ఈ అసౌకర్యం ఉన్నట్లు గుర్తు చేసుకున్నాడు. ఊపిరితిత్తులలోని కణజాలం కింద మిరప ముక్కు ఇరుక్కపోవడంనట్లు వైద్యులు గుర్తించారు. పేపర్ చాలా కాలం అతని శ్వాసనాళంలో ఉన్నందున అది ఊపిరితిత్తుల ఇన్ఫెక్షన్ను దారితీసిందని, అందుకు 2 సంవత్సరాలకు పైగా దగ్గు వచ్చినట్లు పేర్కొన్నారు. దీంతో వైద్యులు ఆ పేపర్ ముక్కను తొలగించడంలో సమస్య తీరింది.